재채기가 에치 이렇게 하는 게 아니라 약간 이런 느낌이었어. 안녕하세요. 재채기 참으려다가 더 이상한 소리 나는 거 아시죠? 근데 제가 25살 때 아직도 기억나. 재채기를 참다가 더 이상한 소리가 난 거야. 그 소리는 흉내도 못 내. 아무튼 재채기가 에치 이렇게 하는 게 아니라 약간 이런 느낌이었어. 근데 갑자기 맞은편에 앉아있던 선생님이 왜 그래? 나한테 왜 그러는 거야? 재채기했어요 라고 말했는데 놀랬어. 왜냐면 그게 절대 재채기 소리가 아니었거든. 약간 이런 누가 보면 시동 거는 소리다.